여러분 안녕하세요. 닥터 신만의 TV의 이영진 교수입니다. 약용식물인 현오색 중에서 우리나라 특산 식물인 점현오색의 꽃이 활짝 피었습니다. 우리나라 특산종인 것도 중요하지만 현오색 중에서 꽃이 가장 크고 예쁩니다. 줄기 위쪽에서 진한 청색 꽃이 3개에서 18개 정도가 모여서 총상 꽃차례로 핍니다. 그런데 점현오색은 꽃의 긴 원통 부분이 볼록해서 더욱 풍성하게 보이는 것이 특징입니다. 참 이쁘지요? 줄기는 갈색이 섞인 녹색입니다. 현오색은 잎의 모양이 변이가 아주 많습니다. 이 모양을 보시면 겹 삼출잎 형태인데요. 진한 녹색 잎에 크고 뚜렷한 백색 반점이 점현오색의 특징입니다. 산 계곡가에 물이 지어 피어 있는 모습을 보시기 전에 약효에 대해서 잠깐만 공부하겠습니다. 현오색의 덩이뿌리에는 2가지 중요한 활성 성분이 들어 있습니다. 첫째, 강력한 양리작용을 하는 베르베린을 함유하고 있는데요. 베르베린은 약용식물에서 추출한 매우 쓴맛의 황색 결정체 분말인데요. 고지혈증 개선 효과, 항당뇨, 항비만, 지방간 개선, 통풍 개선 효과가 모두 임상 연구로 증명된 중요한 성분입니다. 그런데 베르베린의 함량이 높아서 약용으로 많이 쓰이는 황련에 비해서 이 현오색은 400에서 500분의 1 정도밖에 들어있지 않기 때문에 황련보다는 약용 가치가 떨어집니다. 두 번째는 코리달린이라고 하는 알카로이드를 함유하고 있는데요. 이것은 아편의 100분의 1 정도의 진통 효과와 위장 운동을 촉진하는 작용을 가지고 있어서 전통의학에서는 주로 진통 목적이나 소화기 질환 때 사용합니다. 계곡 물소리와 함께 점현오색의 모습을 보니 저절로 힐링이 됩니다. 앞부분의 입술 모양의 2장의 꽃잎이 아래 위로 벌어져 있는 모습은 마치 어린 새끼새들이 어미새를 보고 먹이를 서로 달라고 입을 벌리고 있는 모습 같고, 꿀샘이 들어있는 긴 원통 부분이 달린 꽃 모양이 종달새를 닮아서 학명과 영문명의 코리달리스는 그리스어로 종달새라는 의미입니다.